นะ ของพระบาทสมเด็จพระบรมชนกาธิเบศรมหาราชบรมนาถบพิตรเนาะ พระบาทสมเด็จพระบรมชนกาธิเบศรมหาภูมิพลอดุลยเดชมหาราชบรมนาถบพิตรนะ วันตี้ 13 ตุลาคม 2559 ถ้าย้อนไป 6 ปี๋ โอ้ หัวใจ๋ของพสกนิกรจาวไทยเนี่ยตกลงลุ่มนะ มีความนะ เสียอกเสียใจ๋ เพราะเฮาได้สูญเสียป้อหลวงของแผ่นดินไปนะ ถ้าย้อนเหตุก๋ารณ์ไปเมื่อ 6 ปี๋ตี้ผ่านมานะ ก็เวลา 15 นาฬิกา 52 นาทีนะ ตี้ป้อหลวงรัชกาลตี้ 9 นะ ได้จากปวงชนชาวไทยไป อันนี้ก็ถ้าย้อนไปนี่ก็เกือบแล้วนะ ต๋อนนี้เวลา 15 นาฬิกา 36 นาทีนะ 3 โมง 36 เปิ้นได้สิ้นพระชนม์นะ เสด็จสวรรคตไปเวลา 15 นาฬิกา 52 นาที ยังความโศกเศร้าเสียใจ๋ไปสู่นะ ปวงชนชาวไทยทุกหมู่ทุกท่านนะ เดี๋ยวขอสุมาเต๊อะเน่อนะ ฮับสายกำ เจริญปอนแม่ เจริญปอน อ๋อ เดี๋ยวก่อน ว่าจะไดอี้แม่ สาธุ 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 นะ ฟังซอป้อหลวงเนาะ วันนี้ยาวๆ เลยนะ สาธุ นะ เดี๋ยวจะอู้ต่อกั๋นเน่อแม่ ขอบคุณมาก ขอบคุณมากตี้โทรมาเป๋นคนแรก สาธุ สาธุ เนาะ ก็ถ้าอู้เถิงความฮู้สึกของนะ ปวงชนชาวไทยตังหลายเมื่อ 6 ปี๋ตี้ผ่านมานี่ โอ้ ทุกคนก็ต่างมีความฮู้สึกเป๋นอันเดียวกั๋น ก๋าลเวลาผ่านไปบ่ว่าจะกี่ปี๋กี่ปี๋ เฮาปวงชนชาวไทยก็ต่างสำนึกในพระมหากรุณาธิคุณ ตี้ป้อหลวงรัชกาลตี้ 9 พระองค์ได้ทรงเหน็ดเหนื่อยนะ ครองราชย์มาก็ยาวนาน 70 ปี๋เนาะ ได้ทำอะหยังนะ เพื่อปวงชนชาวไทยนักต่อนักนะ ได้ทรงบำเพ็ญนะ ทศพิธราชธรรม 10 ประก๋านเนาะ ซึ่งผลงานนะ ตี้พระองค์พระราชกรณียกิจตี้ป้อหลวงรัชกาลตี้ 9 เปิ้นได้ทรงทำอะหยังพ่อง ก็ได้ถ่ายทอดผ่านบทเพลงซอนะ ป้อหลวงของแผ่นดินไป ซึ่งตะกี้นั้นก็อาตมาภาพก็ได้เกิดนะว่าวันนี้จะนำเสนออะหยังดีหื้อกับศรัทธาญาติโยมตังหลาย หื้อได้ฮู้เถิงว่า วันนี้เฮาจะสำนึกในพระมหากรุณาธิคุณเนื่องในวันคล้ายวันนะ สวรรคตของป้อหลวงรัชกาลตี้ 9 นะ ว่าจะเอาเรื่องหยังมานำเสนอ ซึ่งบทเพลงซอนี่อาตมาก็ได้ยินได้ฟังมาเมินตั้งแต่ปี๋ 59 ละ โอ้ เป๋นบทซอ บทเพลงตี้ศิลปินตังหมดนะ 24 ท่านนะ ศิลปินจ้างซอภาคเหนือนี่นะ จาวล้านนา ศิลปินตี้มีจื้อเสียงนะ ตี้ศรัทธาได้ฟังคุ้นหูนะ ได้ฟังตางวิทยุนะ ศรัทธาจะสังเกตว่าแต่ละคนแต่ละบทนะ จะเปลี่ยนกั๋นฮ้องนะ เปลี่ยนกั๋นขับซอ และก็หลายท่านก็จะน่าจะเดาเสียงถูกว่าเป๋นเสียงใผนะ อันนี้ก็ต้องขออนุโมทนากับปี้อ้ายเก่ง วัชรินทร์นะ ตี้เปิ้นได้เอาบทเพลงซอป้อหลวงของแผ่นดินเนี่ยมาลงในยูทูบนะ ศรัทธาใค่ฟังย้อนหลังก็ไปเปิดได้เนาะ นะ พิมพ์กำว่าซอป้อหลวงของแผ่นดินนี่นะ แล้วทีนี้มันเป๋นไฟล์ยูทูบ ถ้าคนรุ่นใหม่จะเข้าใจ๋ดี แต่ถ้าจะเอามาเปิดหื้อศรัทธาตะกี้นี่นะ มันต้องเอามาแป๋ง แป๋งหื้อมันเป๋นไฟล์ MP3 เหียก่อน เจ้าก็ศรัทธาญาติโยมตังหลาย พระอาจ๋ารย์ก็เพิ่งจะแป๋งไฟล์ไปตะกี้นี่บ่ดายนะ ก่อนจะออกรายก๋านประมาณ 2-3 นาทีนะ น้องแอมจะมาตั๊กว่าพระอาจ๋ารย์กดออนแอร์ได้ละเน่อนี่นะ ก็รออยู่ รอแป๋งไฟล์ โอ้ ปกตินี่บ่ใจ้แป๋งได้ง่ายๆ หรอก ตะกี้ก็ตั้งจิตอธิษฐานเนาะ บ่เจื้อก็อย่าลบหลู่นะ พระอาจ๋ารย์ก็ตั้งจิตว่า เนี่ย เพลงซอป้อหลวงของแผ่นดินเนี่ย เป๋นเพลงตี้มีคุณค่าตางวรรณกรรมล้านนา นะ ซึ่งจ้างซอเปิ้นได้จ้วยกั๋นประพันธ์ขึ้นมา เป๋นระยะ เพลงนี่ก็เมินนะ ยาวจ๋นเถิง 27 นาที ศรัทธาตังหลาย แล้วก็จ้างซอตี้จ้วยกั๋นฮ้องมีทั้งหมดอยู่ 24 ศิลปิน พระอาจ๋ารย์ก็ว่า จะเยียะจาใดหื้อเพลงซอป้อหลวงของแผ่นดินเนี่ย สามารถเปิดหื้อศรัทธาต้านผู้ฟังในรายก๋านสิริธรรมกำเมืองได้ฟังกั๋น ก็เลยว่าขอเต๊อะเอ้ยนะ บารมีของป้อหลวงนะ รัชกาลตี้ 9 เนาะ ได้เผยแผ่เนาะ ผลงานเพลงศิลปินซอ และก็ได้เผยแผ่พระราชกรณียกิจ และก็ความฮู้สึกของจ้างซอตังหลายตี้ได้ถ่ายทอดออกมาเป๋นบทเพลงเนี่ย หื้อศรัทธาได้ฟัง แล้วปรากฏว่า แป๋งไฟล์ได้เหรอ จากไฟล์วิดีโอ หื้อมันเป๋นไฟล์เสียง แป๋งได้ภายใน 2 นาทีอะ ก็เลยสามารถเอามาเปิดหื้อศรัทธาได้ฟังกั๋นยาวๆ พ่องก็ว่า เอ๊ะ วันนี้บ่มีคนออกรายก๋านจ๊าเอ้ยนะ เปิดเพลงซอยาวๆ ก็เนื่องจากว่าความยาวเนี่ย 27 นาที อาตมาก็บ่ใค่กี้ใค่เก่งนะ ในก๋านควบคุมโปรแกรมเนาะ โปรแกรมเปิดเพลงเนี่ย ก็กั๋วว่า นะ เปิดไปได้สัก 5 นาที 10 นาที แล้วก็จะพักไว้ก่อน แล้วก็จะหื้อศรัทธาได้ฟังใต้รายก๋านแหม ก็กั๋วว่ามันจะไปเริ่มต้นใหม่ นะ เดี๋ยวศรัทธาก็จะฟังบ่จบสักกำ ก็เลยว่า อ่ะ เปิดยาวๆ เลย หื้อศรัทธาได้ฟัง จะได้มีความฮู้สึก นะ ตางซาบซึ้งปีติ นะ เกิดปีติธรรมนะ อาตมาฟังเนี่ย ก็ยังเกิด เนาะ เกิดความตื้นตันใจ๋ เนาะ ปีติตื้นตันใจ๋ ต้านะ ได้ฟังเพลงซอป้อหลวงของแผ่นดิน บ่ฮู้ว่าศรัทธาจะมีความฮู้สึกจาใด ก็เดี๋ยวโทรมาอู้จ๋ากั๋นได้นะ แล้วก็ละเอียดมากเนาะ จ้างซอตึง 24 ศิลปินน่ะ ได้ขับขานเกี่ยวกับพระราชกรณียกิจของป้อหลวงของแผ่นดินรัชกาลตี้ 9 เนี่ย เฮาก็พยายามหลับต๋า จินตนาก๋ารนึกภาพเอา โอ้ อย่างเป๋นหนัง เป๋นฉาก เป๋นฉากเลยเนาะ ศรัทธาญาติโยมตังหลาย แทบจะบ่ต้องอธิบายอะหยังนักนะ ศรัทธาได้ฟังนะ ซอป้อหลวงของแผ่นดินนะ จบไปเนี่ย ทุกคนต่างต้อง พระอาจ๋ารย์จะว่าจาใดอะ กึ๊ดว่าทุกคนต้องมีความฮู้สึกอันเดียวกั๋นว่าตื้นตันใจ๋ นะ ประทับใจ๋ในพระราชกรณียกิจของป้อหลวงของเฮา นะ ตลอด 70 ปี๋ตี้เปิ้นครองราชย์มา บ่ได้พักบ่ได้เหนื่อย อาตมาเนี่ย พระอาจ๋ารย์เนี่ย มีโอกาสอยู่วัดพระธาตุดอยสุเทพ นะ ปี๋ 2537 เถิง 2547 นะ อยู่หั้น 10 ปี๋เนี่ย ในช่วงนั้นนี่ก็ปี๋ 3 ป๋าย 4 ป๋ายน้อยๆ เนี่ย ในหลวงเปิ้นยังทรงมีพระพลานามัยแข็งแรงอยู่ เปิ้นจะเวียนจาอี้นะ สามฤดูเนี่ย ฤดูฝน ฤดูหนาว ฤดูฮ้อนเนี่ย พระองค์จะแป๋ นะ แป๋ตี้ประทับ นะ เปิ้นฮ้องว่าแป๋ตี้ประทับของพระองค์เนี่ย ไปสามภาค นะ ไปสามตี้สามภาค ภาคเหนือนี่ น่าจะอยู่ในช่วงฤดูหนาว นะ ประมาณป๋ายเดือนธันวาเนี่ย พระองค์จะแป๋ นะ ตี้ประทับ แป๋พระราชฐานมาประทับตี้พระตำหนักภูพิงค์ราชนิเวศน์ นะ ใผไปแอ่วตังดอยสุเทพก็ขึ้นไปตังบนดอยปู๊นแหม น่าจะเป๋นดอยปุย แล้วก็ดอยพระตำหนักภูพิงค์ราชนิเวศน์ อันนี้ก็เป๋นตี้ประทับ นะ ของ นะ พระบาทสมเด็จ นะ พระชนกาธิเบศร นะ เวลาหน้าหนาวเปิ้นจะไป พระองค์ต้านเนาะ จะเสด็จไปตี้หั้น เพื่อหยัง ไป เสด็จไปเยี่ยมโครงก๋าน นะ ในโครงก๋านพระราชดำริ นะ โครงก๋านหลวง นะ ตี้เปิ้นได้ไปวางไว้แต่ละจังหวัดในภาคเหนือ พระอาจ๋ารย์ก็มีโอกาสได้รับเสด็จเนาะ เพราะว่าเวลาว่าพระองค์แป๋ นะ ตี้ประทับเนี่ย ครั้งแรกเนี่ย พอจากกรุงเทพฯ นะ จะขึ้นพระตำหนักภูพิงค์เนี่ย จะต้อง นะ แวะ นะ แวะจอดตี้ นะ ตางขึ้นวัดพระธาตุดอยสุเทพ แต่พระองค์ก็บ่ขึ้นดอก บ่ขึ้นวัดอะ นะ พระองค์จะจุดเทียน นะ จุดเทียนชัย นะ เทียนมงคล แล้วก็พระสงฆ์โดยก๋านนำของหลวงป้อเจ้าอาวาส พระสงฆ์สามเณรทุกรูป ก็จะได้เจริญชัยมงคลคาถา เป๋นก๋าน นะ ต้อนรับก๋านเสด็จ นะ ของพระองค์ โอ้ พระอาจ๋ารย์ก็มีโอกาสได้หันเปิ้น โอ้ ก็ปลาบปลื้มปีติยินดี นะ หลายๆ ครั้ง นะ ทุกๆ ปี๋เปิ้นก็จะมาในช่วงหน้าหนาว นะ แล้วก็ไปตางใต้พ่องเนาะ ไปตี้หัวหิน นะ นะ อันเนี้ยก็พระองค์จะเวียน นะ ในก๋านเสด็จ นะ ไปเยี่ยม นะ ไปตรวจโครงก๋านหลวง นะ ทั่วประเทศ เนาะ ก็ถือว่า โอ้ นับเป๋นพระมหากรุณาธิคุณอันอย่างยิ่ง เพราะฉะนั้นในวันนี้ เนาะ วันตี้ 13 ตุลาคมของทุกๆ ปี๋ แม้แต่คณะสงฆ์เอง มหาเถรสมาคม เปิ้นก็มีกำสั่งหื้อพระสงฆ์ทั่วประเทศ นะ ทุกวัดทุกวา วันนี้ทำวัตรแลง นะ ก็หื้อได้เจริญ นะ พระพุทธมนต์ นะ สวดมนต์ และก็เจริญจิตตภาวนา ถวายเป๋นพระราชกุศล นะ แด่ นะ องค์พระบาทสมเด็จพระชนกาธิเบศร มหาภูมิพลอดุลยเดชมหาราชบรมนาถบพิตร เนาะ ป้อหลวงรัชกาลตี้ 9 นะ เพื่อหื้อพระองค์ได้เสด็จ สถิตอยู่ในสวรรค์ นะ จั๊นสูงๆ ขึ้นไป นะ เอาละ ในช่วงนี้ก็เป๋นช่วงแรก นะ เป๋นช่วงแรก เดี๋ยวจะมีช่วงตี้สอง เนาะ ช่วงตี้สองนี่ก็ช่วง 4 โมงแลงเถิง 5 โมงแลง ก็จะได้เอาธรรม นะ มาเตสนาปื้นบ้านล้านนา จื้อว่าจักก่าค้างคำ วันนี้ก็ผูก 11 นะ ได้มาเปิดหื้อศรัทธาญาติโยมต้านสาธุชนตังหลายได้สดับฮับฟัง นะ ได้สดับฮับฟัง นะ ในช่วงนี้ก็เปิดโอกาสหื้อศรัทธา นะ ได้โทรเข้ามาอู้จ๋ากั๋นเนาะ นะ ตังละปูน เจียงใหม่ นะ เจียงฮาย พะเยา เป๋นจาใดพ่องจ๊า นะ ได้ฟัง นะ รายก๋านสิริธรรมกำเมืองตั้งแต่เวลาใดจ๊าเนาะ ต้นๆ รายก๋านตะกี้นี่น่าจะสัญญาณมันจะหายไปเนาะ ก็ต๋อนนี้เป๋นปกติละนะ โทรมากั๋นได้เนาะ ตะกี้ก็แม่บัวไขเนาะ เออ แม่บัวไขนี่เปิ้นก็ว่า โอ้ กว่าบ่ตัน เพราะว่าวันนี้นี่บ่ใจ้ลำปางตี้เดียวเนาะ ตี้ฟังรายก๋าน ศรัทธาตังละปูน เจียงใหม่ นะ พะเยา เจียงฮาย ฟังรายก๋านกั๋น นะ กว่าบ่ตันเปิ้นก็เลยโทรมาก่อนหมู่ก่อนเปิ้นนี่ อันนี้ถ้าจะทำบุญในกั๋นก่อน ในจาติก่อนว่า เยียะอะหยังก็ขอหื้อเป๋นคนแรกเน่อ เหียนะ ก็โทรกั๋นเข้ามาได้ เออ สูมาเต๊อะ นะ ลืมบอกเบอร์ซ้ำ 064 949 5999 เน่อ 064 949 5999 ส่วนเฟซบุ๊กไลฟ์ก็มี นะ หลายผู้หลายท่าน นะ เข้ามาฮับชมฮับฟังตางเฟซบุ๊กไลฟ์ ก็ขอ นะ นมัสก๋านครูบาอาจ๋ารย์ นะ ตังเมืองไทยและก็เมืองนอก นะ ได้เข้ามาฮับชมฮับฟังกั๋น นะ ขออนุโมทนาตี้หื้อก๋ำลังใจ๋ เนาะ นะ ก็โทรมาได้ 064 949 5999 เนาะ รายก๋านสิริธรรมกำเมือง พูดเถิงทศพิธราชธรรมตี้พระมหากษัตริย์ทุกๆ พระองค์ทรงได้ยึดปฏิบัตินี่ก็ นะ มี 10 ข้อ นะ เดี๋ยวมีเวลาก็จะได้อู้หื้อฟัง เจริญปอน เบาวิทยุหน่อยนึ่งเน่อ เจริญปอน เจริญปอน จากตางใด แม่หยัง แม่หยัง แม่ศรีพันธ์ กาดแก้ว หรือว่าแม่น้องคำฟาง ดอยสะเก็ด โอ้ ดอยสะเก็ดเนาะ แม่ศรีพันธ์ ดอยสะเก็ด โอ้ ตะกี้ได้ฟัง อันตั้งแต่ใด ฟัง อ๋อ เออ ยาว หยังมาเมินเนี่ย บ่ เนาะ โอ้ สาธุ สาธุ โอ้ โอ้ สาธุ สาธุ นี่ละ โอ้ มีความเพียรอันนี้นะ มีวิริยะบารมีนะเนอะ อนุโมทนา สาธุ เจริญปอน เจริญปอน นะ รายแรกตี้โทรมาจากต่างจังหวัด แม่ศรีพันธุ์ ดอยสะเก็ด โอ้ เปิ้นก็ว่า ได้ฟังตั้งแต่ต้นนะ เจริญปอน แม่คำสุข โยมคำสุข เจริญปอน ตั้งแต่ต้นเนาะ บัดนี้สัญญาณบ่ขาดบ่หาย นี่ละ อ๋อ สาธุ อนุโมทนา สาธุ อนุโมทนา สาธุ อันเฟซบุ๊กไลฟ์หลุดไปเหียเนอะ เดี๋ยวฟังอันเข้ามาใหม่เนาะ เดี๋ยวก่อยมาใหม่ สำหรับรายการวิทยุ ก็ยังดำเนินเป๋นปกตินะ เฟซบุ๊กไลฟ์อันนี้บ่ฮู้มันเป๋นหยัง ดับไปเหียนะ ถ้ามันจะได้ต่อ ก็สำหรับศรัทธาตี้ฟังรายการสิริธรรมกำเมืองตางสถานีวิทยุก็โทรมาได้เนาะ 064 949 5999 นะ ส่วนเฟซบุ๊กไลฟ์นี่มันใค่จะ อันนี้ละก้านี่ มันตั้งเวลาเป๋นชั่วโมงก็จะได้ฮู้นี่ เดี๋ยวก่อยแป๋งเนาะ สำหรับ นะ ทศพิธราชธรรม นะ อันนี้คือธรรมสำหรับพระราชาเนาะ แปลว่าธรรม นะ สำหรับพระราชา หรือจริยธรรม จริยวัตรของพระราชาทุกๆ พระองค์ นะ เปิ้นจะบำเพ็ญธรรมทั้งหมดอยู่ 10 ประก๋าน นะ ตี้เยียะหื้อไพร่ฟ้าประชาชน นะ มีความสุขความเจริญอยู่ดีกิ๋นดี นะ มีความสมัครสมานสามัคคีก็มีตึงกั๋น 10 ข้อ นะ ทานเนาะ ศีล ปริจาคะ นะ ก๋านบริจาค ความซื่อสัตย์ นะ ความอ่อนโยน นะ ความเพียร แล้วก็ความบ่โขด ความบ่เบียดเบียน ความอดทน และก็ความเที่ยงธรรม นะ อันนี้ก็เป๋นทศพิธราชธรรม นะ ของพระมหากษัตริย์ ทุกๆ พระองค์ เนาะ บ่ว่าจะธรรมของปุถุชน นะ ของคนธรรมดา บ่ว่าจะธรรมของพระราชา จะสังเกตว่าธรรมเบื้องต้นข้อแรกเนี่ย เรื่องทาน เนาะ ทาน ก๋านหื้อ ก๋านแบ่งปั๋น ถือว่าเป๋นหัวใจ๋สำคัญ นะ ของก๋านประพฤติปฏิบัติธรรม นะ เป๋นก้าวแรก เนาะ เป๋นขั้นแรกของคนจะปฏิบัติธรรมในขั้นอื่นๆ ขั้นสูงๆ ขึ้นไป เนาะ ต้องฝึกจิตใจ๋ของตั๋วเก่าหื้อเป๋นคนมีความเสียสละ มีความแบ่งปั๋น นะ หื้ออะหยังพ่อง หื้อสิ่งของก็ได้ หื้อความฮู้ก็ได้ หื้อธรรมะก็ได้ หื้อก๋านศึกษา นะ หื้อก๋าน หื้องาน หื้อโอกาส นะ หื้อ นะ หื้อคนอื่นน่ะ เนาะ หื้อคนอื่นได้มีความ นะ เจริญก้าวหน้า หื้อคนอื่นมีความเสมอ นะ เสมอภาคกั๋น และก็เจริญกว่าก็ได้ เนาะ ก็มีความมุทิตาจิต เมื่อเปิ้น นะ ได้ดีกว่าเฮาก็ถือว่าเป๋นหน้าบุญของเปิ้นเนาะ ก็แสดงมุทิตายินดีกับเปิ้น นะ ก็คนเฮาเนี่ยมันต้องแบ่งกั๋นดีเนาะ แบ่งกั๋นดี มันก็จะได้ดีทุกคนนะ แต่ถ้าแข่งกั๋นดี เปิ้นว่า แข่งกั๋นดีได้ดีบางคน แต่ถ้าแย่งกั๋นดีไม่ได้ดีสักคนนะ เพราะฉะนั้นเฮาก็ต้องแบ่ง นะ แบ่งปั๋น แบ่งกั๋นดีเนาะ แบ่งกั๋นดี สำหรับศรัทธาต้านใดจะโทรมาก็โทรมาได้เนาะ ต๋อนนี้ก็สายยังว่างอยู่ บัดหลังไปตานกฐินตวยต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมกับอาจ๋ารย์มหาสมชาติหื้อหมดก้านี่ฮะ 064 949 5999 เนาะ ก็กำเดียวก็จะได้เบรกคั่นรายก๋านเหีย นะ สักหน้อยนึ่ง นะ 5 นาที เดี๋ยวจะได้ไปพักฉันน้ำฉันท่าเหียหน้อยนึ่ง แล้วก็จะได้หื้อศรัทธาได้ฟังเตสน์ฟังธรรมในช่วงตี้สองต่อไป เจริญปอน ไหว้สาเจ้า เจริญปอนแม่ เจ้า แม่หยัง แม่ แม่หยัง เจ้า ตังซอ ตี้ซอว่า อ๋อ สาธุ ไปเอาดอยเอาแสนถิ่นเนี่ย ข้างในแม่ เออ มันกำลังเลย ม่วนดีเนาะ โอ้ ม่วน ซึ้งดีเนาะ แม่หยังก่อเนี่ย ฟังตั้งแต่เก้าพุ้นเนาะตะกี้นะ กะ แม่หยังโทรมาก่อ ฮะ แม่หยัง บอก แม่ แม่เต็งมาสามขาเจ้า แม่เต็ง เจ้า อ๋อ บ้านสามขา เออ เจ้า สาธุ สาธุ เออ ยาวเพราะว่า โอ้ ศิลปินซอเนี่ย 24 คนกั๋นนะแม่ นั่นน่ะ นั่นน่ะ เออ เสียงรวมน่ะ จังซอ แต่ละคนเปิ้นก็ โอ้ แสดงความฮู้สึกเนาะ เออ ได้ มันมาจากจิตจากใจ๋ จากก้นบึ้งเนาะ เปิ้นฮัก เปิ้นฮักป้อหลวงจาใด เปิ้นก็ถ่ายทอดออกมาจาอั้นเนาะ เออ เออ สาธุเน่อแม่ เจริญปอน วันนี้คลื่นดังไปเถิงบ้านสามขา อำเภอแม่ทะ นะ บ้านสามขานี่ก็ปุ๊บ นะ เข้าไปตางในปุ้นเนาะ เจริญปอน เจริญปอน เจริญปอนแม่พิสมัยเนาะ มันก็ สาธุ อ๋อ กำเดียว เดี๋ยว 4 โมงจะออกแหมรอบนึ่ง พอดีวันนี้แตนท่านอาจ๋ารย์มหาสมชาตินะ ปู๊นไป มาก่อน คือควบ 2 ชั่วโมงนะวันนี้นะ เออ เดี๋ยว 4 โมงแหมรอบแม่ รอฟังธรรมนะ รอฟังธรรม จะกาข้างคำ สาธุ สาธุ ขอบคุณมากแม่ เจริญปอน เจริญปอน แม่แก้ว แม่แก้ว จะได้พ่องวันนี้ ซอป้อหลวงของแผ่นดิน ม่วนเนาะ เออ เออ ดีละเนาะ ได้ฟังไหนมาพ่อง เกยได้ยินก่อ ซอนี่เกยได้ยินก่อแม่ ซอป้อหลวงของแผ่นดินเนี่ยก่ะ ตี้พระอาจ๋ารย์เปิดเนี่ย เกยได้ฟังก่อ บ่ใจ้ว่าแต่ก่อนน่ะ เกยฟังตี้ไหนมาก่อนก่อ นะกะ เออ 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 เนาะ อันนี้ เออ ซ้ำมัน เออ มันต้องเปิดวันตี้ 13 เนี่ย มันเปิงเนาะ เออ ดีละ ดีละเนาะ วันนี้ก็ สาธุ บึดก่อนหลับก่อนนอนก็ไหว้พระเจริญภาวนา 5 นาทีก็ได้เนาะ ถวายเป๋นพระราชกุศลหื้อป้อหลวงรัชกาลตี้ 9 เนาะ สาธุ สาธุ เจริญปอนแม่ โอ้ วันนี้ก็ศรัทธาก็รอบเนาะ เออ เอาละ ต๋อนนี้ก็ 3 โมง 59 นาที เดี๋ยวก็จะ ขณะนี้เวลา 16 นาฬิกา ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ FM 106.5 เมกะเฮิรตซ์ หมุนคลื่นหนีกั๋นไปไหนแต๊เน่อ รายก๋านสิริธรรมกำเมืองช่วงตี้สอง นะ จะเอาธรรมปื้นบ้านล้านนา จักก่าข้างคำมาเปิดหื้อศรัทธาเฮาตังหลายได้ฮับชมฮับฟังเน่อ ชนตังหลาย ได้จากหมู่เฮาไป แผ่นดินไทยหมองเศร้า 60 ล้านหัวใจ๋คนไทยปวดร้าว แผ่นดินสะอื้น ผืนฟ้าหม่นหมอง สิ้นแสงสีทอง มืดดำตำตาย 13 ตุลา ประชาฮ่ำไห้ ทั่วแผ่นดินไทย น้ำตาไหลนอง สิ้นแล้วฮ่มโพธิ์ของคนไทยตึงปอง ผืนแผ่นดินทอง มืดดำกำเศร้า ฮ่มแก้วใบหนา จักลาลับแล้วลา มหาวิปโยค โลกเศร้าโศกา 13 ตุลา ตั๋วภาระร่ำไห้ ตกออกอีสานภาคกลางเหนือใต้ ศูนย์รวมจิตใจ๋จะลาลับดับโลก ใจ๋แทบสลายก๋ายเป๋นผุยผง เมื่อฮู้ข่าวพระองค์ลาลับดับสิ้น น้ำต๋าคนไทยไหลทั่วแผ่นดิน ลูกก๋าลูกนกเหมือนตกทางไม้สูง ไม้ใหญ่ท่อนสูง พยุงบ่ได้ 89 พรรษา ล่วงลาเคลื่อนคลาย จากเมืองลุ่มใต้ ไปสู่เมืองบน เทวดาวาบุตร เร่งรุดเวหน มายังเมืองคน จ๋นปอฮ้องปอไห้ ได้ฟ้าอาณาอาลัยหาป้อไทย เกิดบนแผ่นดินไทย เฮาอย่างน่าภูมิใจ๋ ได้เกิดเป๋นคนไทยในรัชกาลตี้ 9 บนแผ่นดินทองของป้อหลวงเจ้า ป้ออยู่หัวของเฮาทรงปกครองโดยธรรม เกิดเป๋นคนไทย ได้เต้าเตียมกั๋น บ่มีสูงต่ำ บ่เหลื่อมล้ำใหญ่น้อย ป้อดูแลทุกสุข บ่หื้อได้มองต่ำก้อย ได้เกิดบนแผ่นดิน องค์เจ้าเหนือหัว เป๋นบุญกับตั๋ว ท่วมหัวท่วมเกล้า ได้เกิดบนแผ่นดินรัชกาลตี้ 9 เป๋นโจคหมู่เฮา คนไทยตึงมวล ไพร่ฟ้าประชา เจ้านาเจ้าสวน ศัตรูบ่กวน หื้อฮ้อนหื้อไหม้ ได้อยู่ดีกิ๋นดี ด้วยบารมีป้อไทย เกิดเป๋นต้นหญ้าปืนเก๊าไม้สะหลี ปืนฮ่มบารมีขององค์ภูมิป้อเจ้า ในน้ำมีป๋า ในนามีข้าว บ้านเฮาเมืองเฮา มีพระเจ้าแผ่นดิน ฮ้อนก็ได้อาบ อยากก็ได้กิ๋น เมื่ออยู่บนแผ่นดินขององค์เหนือหัวป้อเจ้า ยังมาเป๋นบุญของคนไทยแต๊เล่า ทยาลัยเทคโนโลยีราชมงคลล้านนา ขอเชิญร่วมทำบุญทอดกฐินสามัคคี ประจำปี 2565 กฐินร่วมบุญสามัคคี ราชมงคลล้านนา ในวันเสาร์ที่ 29 ตุลาคม 2565 ทอดถวาย ณ วัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง ร่วมบุญได้ที่ธนาคารกรุงไทย สาขาลำปาง ประเภทออมทรัพย์ บัญชีเลขที่ 503-0-97890-9 ชื่อบัญชี กฐินร่วมบุญสามัคคี ราชมงคลล้านนา หรือติดต่อขอรับร่วมบุญได้ที่วัดมิ่งเมืองมูล หรือศูนย์วัฒนธรรม กองการศึกษา มหาวิทยาลัยเทคโนโลยีราชมงคลล้านนาลำปาง สอบถามโทร 054 342 547 ถึง 8 ต่อ 122 เอามาปบมาปะกั๋นในช่วงตี้สองของรายก๋านสิริธรรมกำเมืองเน่อ ศรัทธาต้านผู้ฟังตังหลาย ก็หวังว่าคงบ่หมุนหนีรายก๋านไปตี้อื่นตี้ไก๋ บ่ปิดไปตางใดแต่น้อ ปกติแล้วก็รายก๋านสิริธรรมกำเมืองทุกวันพลัส เฮาก็จะมาปะกั๋นในเวลา 4 โมงแลงเถิง 6 โมงแลง แต่ว่าวันนี้พระอาจ๋ารย์ได้เข้าก่อนรายก๋าน 1 ชั่วโมง แตนต้านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ เปิ้นก็ได้ติดศาสนกิจเนาะ ก็ได้มอบหมายหื้อพระอาจ๋ารย์ได้ออกรายก๋านแตนเปิ้นนะ แล้วก็ 4 โมงนี้นะ ก็เลยขยับเวลาขึ้นมา สรุปแล้วก็วันนี้ก็จะออกเวลาออกรายก๋าน 2 ชั่วโมงเหมือนเดิมนะ 3 โมงเถิง 5 โมงแลง ส่วน 5 โมงแลงเถิง 6 โมงแลงนั้นก็จะได้นะ มอบถวายเวลาหื้อครูบาอาจ๋ารย์นะ ต้านอื่นนะ ได้มาออกรายก๋านต่อ เอ๊ะ ฮู้สึกว่าต้านดีเจน้องแอมได้นะ ติดต่อประสาน ฮู้สึกว่าจะเป๋นใผจ๊ะ ต้านอาจ๋ารย์เสน่ห์กาหลงก็หานะ เดี๋ยวศรัทธาก็ลองติดต๋ามฮับฟังผ่อเนาะ ว่าจะเป๋นพระนักเผยแผ่รูปใดมาออกรายก๋านต่อพระอาจ๋ารย์ในเวลา 5 โมงเถิง 6 โมงแลงของวันนี้นะ ก็ช่วงนี้ก็ครูบาอาจ๋ารย์หลายผู้หลายต้านนะ อาจจะมีก๋านสลับเวลาออกรายก๋านธรรมะกั๋น เพราะบางต้านก็อาจจะติดศาสนกิจ บางต้านก็ด้วยตรงเวลาและวันตี้นะ วัดของเปิ้นตอดกฐินสามัคคีเนาะ ก็เลยบ่สะดวกในก๋านออกรายก๋าน ก็หมุนเวียนหื้อต้านอาจ๋ารย์ต้านอื่นได้มาออก แต่รับรองได้ว่าศรัทธาต้านผู้ฟังตังหลายบ่ได้เสียโอกาสนะ ในก๋านฟังธรรมะนะ จากสถานีวิทยุ 106.5 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปางเน่อ และก็นะ บางช่วงบางเวลาก็ได้ฮับเมตต๋าจากต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ก็ได้เกาะลิงก์สัญญาณซึ่งกั๋นและกั๋น เพื่อขยายนะ ขยายสัญญาณ ขยายเสียงนะ รายก๋านธรรมะนี้ไปสู่ศรัทธาต้านผู้ฟังต่างจังหวัดในภาคเหนือ บ่ว่าจะเป๋นลำปูน เจียงฮาย เจียงใหม่ พะเยาเนาะ ก็ได้ฮับฟังอย่างทั่วถึง สำหรับวัดมิ่งเมืองมูลนะ ซึ่งก็มีอาตมาภาพพระอาจ๋ารย์พระครูสิริธรรมบัณฑิตนะ บทบาทนึ่งก็เป๋นเจ้าอาวาสวัดมิ่งเมืองมูลนะ แหมบทบาทนึ่งก็เป๋นผู้อำนวยการวิทยาลัยสงฆ์นครลำปางนะ ก็หลายต้านก็ถามมาว่ามีกฐินก่อ ก็มีนะ มีกฐินเหมือนกั๋น ก็มีศรัทธาเจ้าภาพมาปวารณาไว้นะ ก็หมายมี โดยก๋านนำของต้านอธิการบดีมหาวิทยาลัยเทคโนโลยีราชมงคลล้านนานะ ราชมงคลล้านนานี่มีหกจังหวัดนะ มีหกจังหวัด ก็ได้แก่เจียงใหม่นะ ต้านอธิการบดีนี่เปิ้นจะประจ๋ำอยู่จังหวัดเจียงใหม่ เจียงใหม่ ลำปาง เจียงฮาย น่าน พิษณุโลก ตากนะ ครบแล้วยังจ๊ะ หกจังหวัดนะ เปิ้นก็จะเวียนกั๋นจะเอี้ยนะ นะ หกจังหวัดเนี่ย อย่างปี๋นี้ ปี๋ตี้แล้วเนี่ย ฮู้สึกว่าลงจังหวัดน่านเนาะ มทร.น่านเป๋นเจ้าภาพ ปี๋นี้ก็ มทร.ลำปางเป๋นเจ้าภาพนะ เปิ้นก็ได้มาปวารณาไปกับวัดมิ่งเมืองมูลเมินละนะ ตั้งแต่ก่อนเข้าพรรษานะ ว่าในปี๋นี้ขอเป๋นเจ้าภาพ ซึ่งก็เปิ้นเกยได้มาเป๋นเจ้าภาพตอดในปี๋ 59 ก็ตรงกับปี๋ตี้ในหลวงรัชกาลตี้ 9 เปิ้นได้เสด็จสวรรคตพอดีนะ แล้วก็ก๋านเวลาผ่านไป 6 ปี๋ก็เวียนมาขวบนะ แหมครั้งนึ่งนะ ก็ได้ก๋ำหนด ก็เป๋นตี้น่าแปลกอยู่เหมือนกั๋น เมื่อปี๋ 59 กฐินสามัคคีโดยก๋านนำของมหาวิทยาลัยเทคโนโลยีราชมงคลล้านนา เปิ้นก็ก๋ำหนดเอาวันเสาร์ตี้ 29 ตุลาคม ปี๋ 59 นะ ต๋อนนั้นนะ แปลกเจื้อก่อศรัทธาตังหลาย เพราะปี๋นี้ก็บ่ได้ปิ๊กไปผ่อของเก่านะ ก็ก๋ำหนดว่ากั๋นเอาเนี่ย เอาตี้สะดวก ก็ก๋ำหนดเอาวันเสาร์ตี้ 29 ตุลาคม 2565 เวลา 9 โมงเกิ่ง ปรากฏว่าปิ๊กไปผ่อย้อนหลัง วันเสาร์ก็ตรงวันตี้ 29 ก็วันตี้ 29 เหมือนกั๋น ตุลาคมนะ ตรงกั๋นพอดีกับเมื่อ 6 ปี๋ตี้แล้วนะ ก็จะได้เจิญจวนศรัทธาญาติโยมตังหลายเนาะ มาร่วมบุญ ร่วมบุญกฐินสามัคคีบริวารกฐินของตี้วัดมิ่งเมืองมูลนี่ อาจจะบ่เหมือนเปิ้นนะ โดยใจ๊บริวารกฐินก็คือทำร่มบุญสามัคคีนะ ปี๋นี้ราชมงคลเปิ้นตั้งจื้อว่าร่มบุญสามัคคีราชมงคลล้านนานี่หรอ ก็ศรัทธาเปิ้นเนี่ยจะได้เปิ้นก็มาขอนะ ร่มบุญก็คือจ้องนะ จ้องน้อยๆ นี่นะ เออ มาขอจ้องนะ ซึ่งตางวัดก็ได้เตรียมไว้นะ ก็มีจ๋ำนวนจ๋ำกัด เออ จะใดก็มาจับจองกั๋นได้ เปิ้นก็จะเอาร่มบุญเนี่ยไปแต่งนะ ย่องบริวารกฐินนะ เป๋นจตุปัจจัยนะ ก็แต่งย่องของใผของมัน ครอบครัวละต้นละต้นนะ ละอันก็เอามาแห่นะ มาถวายตวยกั๋น ทั้งนี้วัตถุประสงค์ก็เพื่อนะ รวบรวมปัจจัยซื้อตี้ดินขยายวัดเนาะ ตี้วัดมันกีด มันมี 3 ไร่บ่ดายนะ เมื่อแต่ก่อนนี่ก็มี 4 ไร่ แล้วตี้นี่ถนนหนตางมันเจริญ เปิ้นก็เลยขอเวนคืนนะ ตี้วัดนี่มันติดถนนหลวงเนาะ ก็โดนเวนคืนไปประมาณ 1 ไร่ เพราะฉะนั้นพระอาจ๋ารย์ก็เลยมีโครงก๋านซื้อตี้ขยายวัด ก็นาบุญนะ ศรัทธาเปิ้นมีตี้นะ แล้วก็บ่ได้ทำอะหยังนะ อยู่ติดวัดนี่พอดีก็เลยนะ ตางขายตางถวายหื้อนะ ก็ปี๋แล้วนี่ก็ซื้อได้นึ่งแปลงสองงาน ปี๋นี้ก็จะซื้อแหมสองงาน ก็อาศัยนะ ศรัทธานาบุญตังหลายตี้เอาร่มบุญกฐินสามัคคีเนี่ยเนาะ มานะ แล้วเฮาก็จะได้ซื้อกั๋น เพื่อทำนะ โครงก๋านกิจกรรมต่อไปอันเป๋นประโยชน์ต่อพระพุทธศาสนา ต่อศรัทธานะ พุทธศาสนิกชนตังหลาย เอาละ ก็บ่หื้อเป๋นก๋านเสียเวลานะ ศรัทธาก็รอถ้าดาฟังธรรมนิยายปื้นบ้านล้านนานะ ศรัทธาตังละปูน เจียงใหม่ เจียงฮาย วันนี้ก็จะได้ฟังธรรมสำเนียงลำปางเนาะ มะนาวล่องของ แสดงพระธรรมเทศนานะ โดยหลวงพ่อพระครูอุดมสิริทัศน์ เจ้าคณะตำบลตุ้งฝาย เจ้าอาวาสวัดสลีภูมิมา บ้านต้าส้มป่อย ตำบลตุ้งฝาย อำเภอเมือง จังหวัดลำปาง หลวงป้อได้เมตตาธรรมนะ เตสน์อัดเสียงไว้หื้อมาดำเนินเถิงต๋อนนี้ผูกตี้ 11 แล้วเนาะนะ มีตังหมด 13 ผูกกะหา ใก้อวสานละ ติดต๋ามฮับฟังนะ ณ ลำดับโอกาสต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตันตัง มหาสัตโต มหาอานุภาเวนะ อะรินะสัตถิง ยุตตะสิตุง คัจฉาทาติตัง อมตัง กัตเถนตัว อะมะสาธุโอติ สา อันตะโว ดูราสัปปุริสะตังหลาย ผู้ขงขวายไก๋รอดเวียงแก้วยอดเนรปาน มีกิจจ๋าก๋านน้อยใหญ่ ละตอดไว้เฮือนต๋น บ่กังวลตัดขาด มาสันนิบาตฟังธรรม จุ่งอาดาจ๋ำติดต่อ อย่าหื้อขาดข้อบทใด เฮาจักไขกะกี้หื้อฮู้ถี่ต๋ามแนว บัดนี้แลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระปุทธเจ้า ต๋นเป๋นปิ่นเกล้าตี้อโลกา ใค่นิทานมาไปแล้ว พระต๋นแก้วจึงเตสนา ว่า ตะถา มหาสัตโต มหานุภาเวนะ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กขำเจ้าว่าบำเพ็งธรรม ละเว้นกรรมจะถอย ใจ๋จ้องห้อยภาวนา ส่วนว่าหนอปุทธะน้อยนั้น กันอามาตย์กะอู้ได้ควรฮู้ความใน ว่าหื้อต๋นไปรบพามกับเสิกหยาบปะลัง ก็ไก๋กาบ่จะจะผ่อนาไว้วัน จอมอามาตย์ไปสู่ยังตี้อยู่เวียงใจ๋ ริมมาเลียวไว้ก้มเกล้าไหว้ต้านเจ้าจ๋ำปัง ส่วนต้าวพระปาลายศอันก็โอกาสวาติง ว่าดูราเจ้าบุญมีเอ่ยหนอลา บัดนี้เสิกาต่างเตดมัง สู่เขตเวียงใจ๋ เฮาออกไปฝ่ามัง ไปโจรจ้างกับเขาจ้างมันเมา บ่สู้แล่นหลังลูหนีมัง บัดนี้นาเสิกา แว่นเป๋นต๋าเวียงใจ๋ เอาปืนไฟยิงใส่ ผาสาทใหญ่ตังตัง ผาสาทปังเป๋นด่าน เฮาผ่านยานนำนัง เจ้าปาลาใหญ่น้อย ได้ต๋ามก้อยมองผ่าน บ่มีอาหารข้าวน้ำ สัมปะพามจักกิ๋น เป๋นเมาวินวุ่นว่า ขอเจ้าหนอลาต๋นบุญ ได้กำจูนุดหนุน เกื้อกองเข้าผาบต่อเสิกหัน หากเมี้ยนก๋านพามแป้ได้แจ้งแน่หันใส คงเวียงใจ๋ใหญ่กว้าง จักหื้อเจ้าสร้างแตนเมือง นั่งแตนคำเหลือง วะวาดยกนางน้อยนาฏปะตูมา เป๋นจายากู้ฮอย ได้จื่นจ้อยใจ๋บ้านหนอง ตะลงยันยอดอซอย ก็ตอมถ้อยกี่ยัง ว่าก๋านแดงมหาราชะเจ้า จ๋นเป๋นเกล้าเวียงใจ๋ อันว่าเสิกแดนไก๋หยาบจ๊า มาตอนตานี้นาง ข้าขออาสาไปผาบหื้อข้าเสิกหยาบหวั่นไหว หนองหมู่นี้นายกล่าวแล้ว ก็ขี่จ๊างเฟืองแก้วงาม มโยธาลามหลัง ลู่กั๋นออกไปสู่ตี้ประตู๋ข้าเสิก เป๋นหมู่หลายแหล่ง แวดล้อมแผ่พัดพัน เขาปากั๋นลุมใส่ หอกดาบไล่ฟันแตง หน่อจอมแป๋งลบหลีก หอกดาบปีกกางไก โยธาในหนุ่มเฒ่า แห่งเต้าเจ้าสังฆะ ต่างไล่กั๋นมาเป๋นหมู่ ฮอมกั๋นอยู่หลายลำ เต๋มสนามอนาคต ย่อมฮ้ายโหดสามัญ ส่วนหน่อปงติญาณยอดซอย หื้อตะหื้ออายบ่น้อยคังจัง ก็นำโยธาเข้าผามกับเสิกหยาบแดนไก๋ ผ ภัยเป๋นภัยบ่ฮู้ รบกั๋นอยู่เป๋นสาย โยธาหลายสองฝ่าย บ่ฮู้ป้ายถ้อนหน เขาผจญฟันฟาดพ่อง ถูกสีนาฏคว่ำหน้า พ่องตกจางม้าวำวาย พ่องไปตันต๋ายร้องเศร้า พ่องถูกดาบง้าวโอยคาง พ่องต๋ายต๋ามตางไร้หลัง จุมศพซากมากเต้า พ่องปอเน่านอนกิ๋น อยู่ต๋ามดินก๋องไขว่ มีหนอนไต่ยะหยาบกิ๋น เหม็นสาบนำนา จุมแห้งก๋าเป๋นหมู่ บินมาสูงกิ๋นกั๋นส่วนหน่อ จอมทันน้อยนาฏขี่จ๊างตั๋ว อาจพันพายโยธาหลาย หนุ่มเฒ่าแห่งเต้าเจ้าสังฆตา ปากั๋นมาแวดล้อมใส่ จั่งต้องผัดผัน ลุมกั๋นฟันหน่อเนา ดามบ่เข้ากาญา ส่วนเต้าสังฆะตัง บาปใหญ่ขี่จ๊างไล่ต่อจ๋น จุมลี้ปนหาดหาว เอาดาบง้าวแตงฟัน น้องจอมทันน้อยอนาถตัง อามาตย์โยธา บ่อาจจักตระนา พระลบภาพ เห็นเต้าหยาบสังฆตา มีเตจามังเต้าฟัน บ่เข้าหนังเหนียว จึงลุบเร็วหลายหลาก สมามีโยธามากเป๋นแสน เต็มมาจุแดนกว้างใหญ่ มีภาพไขว่เหลือหลาย กั๋นยิ่งต๋ายหมู่หมู่ ก็ยิ่งหลั่งหลู่มาหา ซ้ำหลายมากกว่าเก่า เป๋นร้อยเต้าปันปุน หน่อตาลงกุนตี้ไว ขึ้นใจ๋ได้เร็วไว ว่ากั๋นรบผาบกั๋นไปดังอี้ จักบ่ฮู้ตี้จักแป๊ เป๋นเตี้ยงแต๊นำนา เห็นเต้าว่านี้นาใจ๋จะมีฤทธิ์ธิกาเหลือคน มีเวทมนต์องค์อัน ควรโอกาสจะสอนหื้อเต้าผู้ทนได้ฮู้ ว่าก๋านผาบสู้ผจญ ได้ตุ๊กข์ทะลนบ่หด เป๋นตุ๊กข์โต้ษนำนา หน่อปุตตะกึ๊ดแล้วก็เอาตาหนูดำแก้วเตียมใจ๋หยาดยิ่งไปบ่จา ตาหนูกาไว้หวั่นไปสู่ขอตาวราชสังฆตา ตรวจมรณะมุ้ยมางตกจากคอจ๊างบัดเดี่ยวก็มีแลนา ภิกขะเว ดูราภิกขุตังหลาย ต๋นนั้นเป๋นสายอริยะจัดละเสี้ยงขาดตัณหา มึนนำหน้าล่วงแล้ว เฮาผาต๋นแก้วสัตถัง ได้ผาบมาบ่น้อยแป๊ ยังเตวะตัดถอยอธรรม อันมีใจ๋ดำเหี้ยมหน บ่กั๋วโต้ษอเวจี บาปะมีหยาบหลาย มานตอมสายตวยตัน จักหลากมันตุ๊กข์ต้องไป สู่ห้องอบายเป๋นตุ๊กข์หลายเหลือแหล่ง บ่เว้นแหว่คืนวันก็มีแลนา ตี้นั้นโยธาหลายหนุ่มเฒ่าแห่งเจ้าหน่อเนาปุทธา อันเต้าสังฆะต่างมวยมั่งตี้ลานกว้างสนาม ก็ปากั๋นลามลุมใส่ กำหัวเต้าบาปใหญ่ผัดผัน เอาขว้างไปปันไว้หวาด หัวเต้าหลาดขึ้นสู่ยังตี้อยู่ปายบน แล้วตกลงหนต่ำไต ต๋นเต้าไท้ต๋าข้างอ้าปากกว้างปูนกว้า ทะนังหัวเยี่ยวเยือกงา เยือกยาวไขว่ พับดาวกาญาก็มีแลนา ตี้นั้นโยธาหลายหนุ่มเฒ่าแห่งเต้าเจ้าสังฆะต่าง หันเต้าต๋นมรณะความนา ก็ปาจ้างมาถอยหน เขากังวลหลายหลัง จูผัวหากกั๋วต๋ายกั๋วนอ มุนีนายน้อยอนาถปาอามาตย์โยธาตังเสนาน้อยใหญ่ เอาดาบไล่แตงฟัน ก็ปากั๋นยั้งจ๋อน คะนิงหลอดยาวไก๋ ว่ากั๋นเฮาหนีไปนั้นสน จักมีโต้ษเถิงต๋าย โยธาหลายหนุ่มเฒ่า มีอังมาตย์เก้าโหราจารย์เป๋นประธาน กั๋วหมู่ก็มากล่าวอู้ปึกษา ว่าดูราโยธาเหยหนุ่มเฒ่า บัดนี้ต๋นเต้าเจ้าหัวจันทร์ ก็ได้ดับขันธ์มวยมังละมาจ้างโยธา ก่อนเฮาละมนต์หมู่ รีบไปส่งจุนูน ของเปิงบุญยอดซอยแล้ว ก็ถอยขี่ยาขอสู่มานอนเอาต๋ามฮีตเก่าโบราณ กั๋นโหราจารย์อามาตย์เก่าเสียงขาดสุดกำ โยธานำหนุ่มเฒ่าก็ปากั๋นไต่เต้าไปหาตี้เจ้าปุณณา ยังจอดกั๋นไปหลอดภายพัน ก็ปากั๋นขาบไหว้ เอาขันดอกไม้วางต๋าม แล้วไขกำกล่าวถ้อยมีบ่น้อยหลาย ปากั๋นว่าขันแด่พระต๋นตาลงยันบุญกว้า จุมหมู่ข้าตังหลาย อันมานั่งใหญ่เป๋นหมู่พร้อมหน้าอยู่นำนาง มาขอสู่มานอนเอา ย้อนผู้ข้านี้เล่าไปบ่าขี่จ๊างม้ามาจัว ยิงธนูบอกนาใส่ผาสาทหัวใจ๋ บ่ใจ้มีใจ๋กะหยาบใค่มาพบปราบต่อตำ ย้อนเต้าหอคำยศใหญ่ อัธยาศัยเขขา จ๋ำข้ามาตังองค์ หากบ่สู้ถอยหนี อาชญามีนักสน จักมีโต้ษเถิงต๋าย ผู้ข้าหลายหนุ่มเฒ่าของเปิงเจ้าน้อยนาถ ได้อนุญาตวางต๋าม มีโตสะกรรมใหญ่น้อย ได้ปลดป่อยวางปันแด่เต๊อะ ตี้นั้นเจ้าน้อยนาถคังคำ ก็ไขกำอู้กั๋นว่าดูราอามาตย์ต่างต๋าเสนานายหนุ่มเฒ่ามาก้มเกล้าเฮาลา ของสุมาจ้องจ้องนับเป๋นจ้องกองดีกั๋น ละวิลุปภาพย่อมเป๋นบาปหนานำ กระตำกรรมหยาบฮ้ายบาปตอมสาย ตวยตันจักจ้องวันลงสู่ยังตี้อยู่อเวจี ดังเต้าปุริยศใหญ่ อัธยาศัยปันหมายหื้อโยธาหลาย มาผาบกำหอกดาบมาจุงเต้าเมืองสู่นั้นไส้ สร้างกรรมไว้หลายลามบาปนั้นต๋ามตอบสาย ได้ตกไห้เหลวปันสูง ก็หันแลฮู้อยู่จูผู้ต๋นตั๋ว หื้อปางกั๋นกว่ายังบาปอันกะหยาบหึกหนัง ดูราโยธาเหยหนุ่มเฒ่าอันดูเฝ้าใหญ่ๆ หวังบ่ตั้งใจ๋มาพร่ำ ย้อนเต้าหยาบคับจ๋ำ มาไขกำอยู่ใก้ นบน้อมไหว้เฮาลาของสุมางบตด เฮาบ่โขดเครื่องขี้แม่นตด มีไม้หมั่นก็อนุญาตวางตัน จุ่งปากั๋นมวลมุ่ง ปิ๊กปอกสู่เมืองสูง ย้อนเอ็นดูสู่เจ้าอันบ่ฮู้เก๊าฮู้ปาย จักมาต๋ายตกฮ้ายและละเมียปาย หมายตังผ่านแลนา ตี้นั้นหมู่เสนาและอามาตย์แห่งเต้าราชสังฆตา ฟังน้องปุทธายอดซอยจ๋า ก็ถ้อยสอนปั๋น ก็ปากั๋นขับไว้กล่าว จะใจ๊กำงามว่าเป๋นบุญหลายล้ำแต๊เล่า ตี้อนอเนาคุณอนาคาขอลาตังหมู่ปิ๊กปอกสู่เวียงใจ๋ โยธาในหนุ่มเฒ่ากั๋นนะ บอกเล่าไขปั๋นนะ ก็ปากั๋นบ่จ๊า เขียจักมาคืนสู่ยังตี้อยู่ปุรี ก็มีวันนั้นแลนา เตจะนะ อันว่าคนตังหลายมวลหมู่ กาอันอยู่ในเมืองเสนา เตื้องอามาตย์ประชาราษฎร์ ญิงจายต่างมีใจ๋ใฝ่จื้นจ้อย ตี้เจ้ายอดซอยปุทธา นำโยธาไปผ่ามาข้าศึกหยาบแดนไก๋ แล้วมีใจ๋ผ่าแป้ข้าศึกหลายแล ป้ายหนิงเจ้าปุรีมวลหมู่ต่างกล่าวอู้จอมกั๋น ว่าน้องจอมทันน้อยนั้น ตุ๊กข์ไม่อามาตย์เครื่องขิง บุญเจ้ามีหลายหลาก จักหาได้ยากเป๋นหมายสมปานหลายแต่ไส้ จักเปรียบไว้อุปมา ดังดอยดงนาน้อยใหญ่ มีอยู่ไขว่ดงดำ จักหาดอยคำกาหมาก หาได้ยากสันใด ในดงไพรป่าไม้ เต็มไขว่ดงตัน จักหาไม้จันทน์กาหมาก หาได้ยากเหลือหลาย คนญิงจายหนุ่มเฒ่า มีมากเต้าโลกี หากคนดีนั้นยากเจ้าต๋นนี้ หากมีบุญสมปานหนุน มากเต้าควรเป๋นเจ้าต๋าลงเมือง เมืองจักรุ่งเรืองไปหน้า ตื้อตั๋วฟ้าแดนไก๋ จุมเจ้าไตไพรน้อย จักได้จื้นจ้อยเจยบาน ย้อนสมปานแห่งเจ้า ปกออกมาเก้าบั้งไฟ เจ้าเมืองใจ๋หนุ่มเฒ่า อามาตย์เก้าโยธา ตังเสนามวลหมู่ ต่างเก้าอู้ไขปั๋น แล้วปากั๋นบ่จ๊า ไปหังเจ้าฟ้าจ๋ำปาง แล้วใค่จะบอกกล่าวหื้อฮู้ข่าวต๋ามมี ก็มีแลนา ส่งราชาอันว่าพญาจ๋ำปายศอาจ กั๋นอามาตย์โยธามา ใค่จะบอกเล่าว่า อ้ายโนอาเนาคังคำ ไปหน้านำลบผาบกับเต้าหยาบแดนไก๋ และมีใจ๋ผาบใด ต๋นเต้าไท้ปุริง ก็มีใจ๋ดีจื้นสู้ แล้วกล่าวอู้ไขจ๋าง หื้ออามาตย์ต่างต๋าแต่งหาง ยังมาจั้งแล้วไว เฮาจักไปฮับต้อนเจ้าน้อยอ่อนคังคำ เปื้อจักนำโนอาเนามาเป๋นเจ้าหอใจ๋ อังมาตย์ไปแต่งหาง ยังมาจั้งดังดัง และตูลสั่งบอกกล่าวหื้อต้านเต้าต๋ามมี เต้าปุรีบ่จ๊า ขี่จ๊างม้างางอน ขี่จ๊างกา หื้อขี่จ๊างกางอน จากนครตี้อยู่ ไปนาสู่สนามโยธาราม หนุ่มเฒ่าแวดล้อมเฝ้ายายใหญ่ กั๋นว่าไปรอดแล้วตี้เจ้า นกแก้วต๋าลงยาน ส่วนเต้าผู้ปันบ่จ๊า ก็ลงจากจ๊า มหัตถาหนอ หมู่อันนี้หนุ่มเนา ก็ไปก้มเกล้าวันต๋า เต้าจ๋ำปายศอันก็โอกาสจะไขว่าเต้าดีใจ๋หลายแหล่ง ตี้เจ้าได้ผาบแป้เซิงกาอันมาต่อต๋าผจญ หื้อได้หนไปก๋านใด สถานะพระนิ่งดูราเจ้าบุญมีเหยหนอเนา ของอัญเจิญเจ้าไปสู่ยังตี้อยู่ในเมือง เปื้อนั่งแต้นคำเหลือง สืบสร้างหื้อเมืองกว้างยาวไป หื้อใฝ่ไตหนุ่มเฒ่าได้สุข ย้อนเจ้าเย้านานเต้าว่าผู้บ้านเก่าแล้ว ก็หื้อเสงนาแก้วตั้งตน อำลีปนมวลมุ่ง ปิ๊กปอกสู่เวียงใจ๋ โยธาในหนุ่มเฒ่า ว่ากั๋นฮู้เก๊ากิริยา ก็ใก้กลางบ่จ๊าจะพอนาผันผาย โยธาหลายนักสดนับอ่านโกฏใหญ่ใหญ่ ไล่กั๋นไปจะจืด ฝุ่นฟุ้งมืดบังต๋า สู่ป่าลาเวียงแก้ว กั๋นมังลอดแอ่วปุรี น้องมุนิงบ่จ๊าก็ลาเจ้าฟ้า ขึ้นสู่ยังตี้อยู่แห่งต๋นก็มีแลนา ตี้นั้นเต้าบุรียศอันก็โอกาสปันหมาย เสนาหลายมวลหมู่ได้พร่ำฮู้ความใน ว่าต่อนี้ไปเมื่อหน้า บ่เนิ่นจ๊า 7 วัน จักมีงานกั๋นมวลเล่นไพ่ หุมเต้นหุมกิ๋นหุมเมาวินตางแอ่ว เฮาเต้าต๋นแก้วหอจันทร์ ขอเจิญกั๋นเตียวไตมาดูไขว่เต็มต๋า แถมในนึ่งนาพร้อมกั๋น จักยกเมืองปั๋น หื้อเจ้าบุญ หื้อเจ้าบุญบ่เศร้า น้องมุนียกนางบุญมีหน่อลางามเงินฟ้าปะตุมา เป๋นอาจารยาแอมข้างจ้วยกั๋นสร้างเวียงใจ๋ หื้อเจ้าไตภายน้อย จื่นจ้อยเจยบานและนานตี้นี้ จักวันนานาจะเล่า เถิงนางหน่อเนาปานตุมัง กั๋นมามัดจาปกเป่า ไปไขว่ดาวเวียงใจ๋คนภายใน และน้องภาพดาวของปุรี ต่างใค่ว่าตี้เล่าเศร้า ว่าลูกต้านเต้าจ๋ำปาจักได้อายข้างข้าหน่อเนา ว่าเป๋นผัวเจ้านอนในนางมีใจ๋ตำก้อย ตุ๊กจ้องห้อยคืนวัน เหตุบ่เกยหันสักยัน บ่เกยโอกาสเจียรจา นางยิ่งถามปิต๋าป้อเจ้า ว่าสันใดเล่า ใค่กำหื้ออายข้างคำขี้ไล่ มาอยู่ใก้เป๋นผัวลูกยินกั๋วหลายหลาก กั๋วลำบากตกผาน กั๋วสะปางก๋านหลายแหล่ง อันจักเกินแก่มีมา อันว่าอายข้างจานี้เล่า ป้อแม่เจ้าจื้อนามใด สายวงใหญ่ปี้น้องอยู่แห่งห้องไทยจัง เป๋นลูกพญาเจ้าฟ้า ลูกป้อก้าเศรษฐีสมบัติมีหลายแล เข้าของแพงถมนา จิ่งแป๋งคว้าคำมารอดสูง ยังตี้อยู่หอจันทร์ แถมกี่วันไปนา ต๋นเจ้าฟ้าปิตัง จักหื้ออายข้างจาน้อยนั้น ละมาอยู่ผาสาทหอจันทร์อันจา ตี้นั้นเต้าจ๋ำปายศอาจก็โอกาสขีญา หื้อนางปะตุมาได้ฮู้แจ้งขวายจุภาการ ว่าต๋นทะลงยันหน่อเนาบุญบ่เศร้านานำ แป๋งคว้าคำมาสู่ยังตี้อยู่ปุรี แล้วว่ายังไปลบผามมาคัสกะหยาบแดนไกล จักมีภัยอันนั้นใส่มาเปียมได้นานำ ลอยเป๋นกรรมแต่ก่อนมาไล่ตอน ตุ้ยตันกรรมภัยมันปันแต่ไทย ใค่ก็ไหว้ต๋นคนนะว่าได้ผัวต๋นตุ๊กข์ยากได้ลำบากเคืองขี้ จ่างเป๋นตี้เมื่อซอยตุ๊กข์ จ่องเอาหอยหายหนี พ่องหน้าต๋าดีแต๊สน ใจ๋เหียมโหดสามัญ พ่องอับผ่านกั๋นยากตุ๊กข์ลำบากเคืองขี้ แสงนุ่งวัตถาเสื้อผ้า อันมีก้ามากหลายแสงจะหมายอวดอุง ว่าเป๋นลูกเผ่าผู้คนดี เงินคำมีหลายแล หังตี้แต๊จะแป๋งเอาต้องแป๋งออกกว้าง ก็แสงว่าเป๋นคำขอบุญอำ ลูกน้อยอย่าต่ำก้อยมองเคีย 7 วันมีไปนางบ่เนินจะจักหันแลนา นิทธิตัง กิยาสัง วัณณนาวิเศษ จะฮ้องเหตุสุวรรณจักกาคังคำ ผูกถ้วน 11 ก็บังคมสมเร็จสังละเด็จแล้วเต้านี้ก่อนแล สาธุนะ พระธรรมเตสนา ธรรมนิยายปื้นบ้านล้านนา ตี้ต้านผู้ฟังตังหลายได้สดับฮับฟังจบไปแล้วนั้น จื้อพระธรรมเตสนาว่าจักกาคังคำ เป๋นธรรมผูกตี้ 11 นะ ได้เตียวธรรมมาจ๋นเถิงผูกตี้ 11 มีตังหมด 13 ผูกนะ ก็ใก้จะจบอวสานบริบูรณ์แล้วเนาะ นะ สำหรับศรัทธาตี้ได้ติดต๋ามฮับฟังมาตั้งแต่ผูกตี้ 1 มาจ๋นเถิงผูกตี้ 11 บ่ได้เว้นได้ขาดเลย ก็ขออนุโมทนาเนาะ สาธุนะ วันนี้ก็ศรัทธาตางเจียงใหม่ ลำปูน เจียงฮาย พะเยาเนี่ยก็อาจจะได้ฟังเป๋นกรณีพิเศษนะ ปกติเนี่ยก็พระอาจ๋ารย์ก็จะเปิดในเวลา 5 โมงแลงของคืน สถานีวิทยุ 106.5 เมกะเฮิรตซ์นะ แต่วันนี้ก็เป๋นโอกาสอันดีตี้ได้ขยับเวลาขึ้นมา ซึ่งก็เชื่อมสัญญาณกับสถานีคลื่นวิทยุสีขาวเพื่อชาวประชา ก็เลยหื้อศรัทธาตางลำปูน เจียงใหม่ เจียงฮาย พะเยา ได้มีโอกาสฟังนะ เตสน์ธรรมทำนองแบบนะ ปื้นบ้านล้านนาแบบลำปางเนาะ แสดงพระธรรมเตสนาโดยหลวงพ่อพระครูอุดมสิริทัศน์เนาะ หลวงพ่อเจ้าคณะตำบลตุ้งฝาย ซึ่งเป๋นครูบาอาจ๋ารย์ของนะ พระอาจ๋ารย์เองนะ หลวงพ่อก็เปิ้นมีความเชี่ยวชาญในก๋านแสดงพระธรรมเตสนาแบบเป๋นทำนองนะ ลำปาง ทำนองนี่หลวงพ่อว่าเป๋นทำนองมะนาวล่องของ แต่ถ้าทำนองเดิมนี่เป๋นแมงปู้จมดวง ท่าน ผศ. กฤษณา สว่างวงศ์ เปิ้นก็เกยทำวิจัยเรื่องนี้อยู่นะ ทำนองดั้งเดิมของจังหวัดลำปาง เปิ้นฮ้องว่าแมงปู้จมดวง ก็หาฟังได้ยากนะ บ่าเดี่ยวนี้เนาะ ก็ศรัทธาตังหลายได้ฟังจบไปแล้วเนาะ ก็ โอ้ วันนี้ก็หลวงป้อเสียงดีนะ เสียงใส เสียงม่วน เกิดคือความซาบซึ้ง และก็เกิดอรรถรสนะ ในก๋านฟัง เปิ้นฮ้องว่าเกิดรสวรรณคดีนะ รสแห่งวรรณคดีมันก็เหมือนกับเวลาเฮาผ่อหนังผ่อละครเนาะ ช่วงใดมันเป๋นช่วงตี้มีความสนุกสนานนะ ช่วงใดเป๋นช่วงตี้อารมณ์โศกเศร้านะ ในช่วงของแสดงความฮัก ความเสียใจ๋ ความโขดของตั๋วฮ้าย ตั๋วละครมีตั๋วดีตั๋วฮ้าย พระเอกนางเอกเป๋นต้น วันนี้ก็เป๋นฉากของก๋านต่อสู้นะ ต่อสู้นะ ระหว่างเจ้าสุวรรณคังคำนะ กับนะ เสนาอำมาตย์ของเจ้าจ๋ำปาป้อตานะ ว่าตี้ป้อตาก็บ่ค่อยหุม บ่ค่อยหุมนะ ว่าตี้ลูกเขยสักเต้าใดเนาะ เนื่องด้วยจากว่ารูปก๋ายภายนอกก้าเนาะ รูปร่างอัปลักษณ์ ก็เป๋นธรรมดา คนเฮาเนี่ยมันผ่อกั๋นตังนอก มันก็เอาไปประเมินค่าละนะ มันบ่ว่ายุคสมัยไหนอะเนาะ ผ่อก้ารูปก๋ายภายนอกก็ไปประเมินไปด้อยค่าเปิ้นว่า โอ้ เป๋นคน โดยเฉพาะหน้าต๋าอัปลักษณ์บ่ดีบ่งาม ก็หาว่าเปิ้นนี่เป๋น กาลกิณีพ่องนะ อย่างอี้เป๋นต้นนะ บ่ได้ผ่อจิตใจ๋เนาะ จิตใจ๋เปิ้นอาจจะเป๋นคนดีนะ ก็ได้เนาะ ก็ในช่วงนี้มีเวลาตี้เหลืออยู่นะ ก็ขอเจิญศรัทธาได้โทรมาติชมรายก๋านได้นะ รายก๋านสิริธรรมกำเมือง ออกอากาศโดยพระครูสิริธรรมบัณฑิตเนาะ โทรมาติชมรายก๋านกั๋นได้ 064-949-5999 เน่อ ตะกี้ตี้ได้ประชาสัมพันธ์งานบุญกฐินของวัดมิ่งเมืองมูล ศรัทธาก็ถามว่าวันใดเวลาใดนะ ปบกั๋นเน่อ วันตี้ 29 ตุลาคมนะ เสาร์ตี้ 29 ตุลาคม เวลาก็ 9 โมงเกิ่งนะ 9 โมงเกิ่งนะ ใผสะดวกมากิ๋นหอมตอมม่วนตวยกั๋นเนาะ มากิ๋นข้าวตอนตวยกั๋น ตี้วัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปางเน่อ สำหรับศรัทธาต้านใดตี้ได้ติดต๋ามผลงานฮับฟังธรรมจักราข้างคำ แสดงธรรมโดยหลวงป้อพระครูอุดมศิริทัศน์ พ่องกะ โอ้ ได้ฟังเสียงเปิ้นมาเมินหลายผูกละ จ๋นเถิงวันนี้ผูกตี้ 11 นะ เอ๊ะ ใค่หันหน้าหันต๋า ใค่มาไหว้สา นะ บารมีหลวงป้อพระครูอุดมก็มางานกฐินวัดสะหลีภูมิมาต้าส้มป่อยได้เน่อ วันตี้ 6 พฤศจิกานะ หลวงป้อว่ามีกฐินวัดศรีภูมิมาต้าส้มป่อย 6 พฤศจิกาเน่อ เจริญปอน เจ้า เจ้า เจริญปอนแม่สมใจ๋เนาะ สาธุ สาธุ โอ้ วันนี้เข้าใจ๋ชัดเจนเนาะ หน้าหลวงป้อเสียงดี โอ้ ยิ่งศรัทธาชื่นชม หลวงป้อก็มีก๋ำลังอกก๋ำลังใจ๋ในก๋านเตสน์เนาะ เจ้า เดี๋ยวละ อนุโมทนา แม่สมใจ๋ สาธุ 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 ขอบคุณมาก ดีละ ดีละ เข้านอนเนาะ ดีละ ส่งธรรมเข้านอน เจริญปอน เจริญปอน ยายเหลิม ยายเหลิมเนาะ ยายเหลิม ศรีล้อม ยาย สาธุ สาธุ อนุโมทนาเน่อ ขอบคุณมาก เป๋นก๋ำลังใจ๋หื้อกั๋น สาธุ เจริญปอน เจริญปอน หอมกั๋นเตสน์เอาไว้เน่อ จ่อมกั๋นเตสน์ไว้ เจริญปอน ก็ตึงไก๋ตึงใก้เนาะ ได้ติดต๋ามฮับฟังธรรมเตสนาจักราข้างคำ ตางจังหวัดว่าจาใดพ่องจ๊า เปิ้นฟังสำเนียงลำปางนี่เป๋นจาใดพ่องฮู้เนาะ เจริญปอน แม่แก้ว เจริญปอน เนาะ ตึงรอบนึ่งรอบสองนะ โทรมาหื้อก๋ำลังใจ๋กั๋นนี่ ขอบคุณ ขอบคุณ เนาะ สาธุ สาธุ ม่วนกะติ๊บรางวัลกั๋นหน้อยเน่อ ว่าถ้าม่วนกะหื้อรางวัลกั๋นเตสน์กั๋นหน้อยเน่อ จ่อมกั๋นเตสน์เอาไว้ มันนักก็เอาไปตานวิไลสงฆ์ สาธุ สาธุ แหมสองผูกแม่ 13 วันนี้ 11 ละ แหมสองเตื้อ จะจบละ เนาะ แล้ว ได้ ได้ สาธุเน่อ เจริญปอน เจริญปอน วันเสาร์ฟังแหมกำ เจริญปอน พ่องกะฟังเพลินนะ ฟังเพลิน นี่ละเนาะ อันเนี้ยเนี่ยเปิ้นฮ้องว่าโฆสัปปมาณิกานะ เฮาก็จะเกิดความศรัทธานะ ความเข้าอกเข้าใจ๋ เกิดความปีติในธรรมนะ เพราะก๋านฟังเสียงนะ ฟังทำนองนะ เสียงก็เกิดศรัทธาได้หมดนะ พ่องก็หันพระสงฆ์องค์เจ้านะ เปิ้นนุ่งห่มผ้าทรงจีวร นุ่งสบงทรงจีวรก็เรียบร้อย ก็เกิดปฏิปทาน่าเลื่อมใส เกิดความเลื่อมใส พ่องก็นะ ได้ฟังเสียงพระเปิ้นเตสน์นะ บ่ว่าจะเป๋นเตสน์บรรยาย เตสน์ทำนองนะ หรือมีข่าวมีเครือ ก็เกิดนะ ความประทับใจ๋ในก๋านฟังเสียง เนาะ ก็เกิดศรัทธาได้เหมือนกั๋น เปิ้นว่าโฆสัปปมาณิกา เนาะ โฆสัปปมาณิกา ก็อนุโมทนาสาธุนะ กับศรัทธากู้ผู้กู้คนตี้ได้นะ โทรเข้ามาในรายก๋านสิริธรรมกำเมืองนะ โทรเข้ามาได้แหมเน่อ 064-949-5999 นะ ก็จะเปิดโอกาสหื้อแหมสักห้าสายอะ นะ ห้าสาย แล้วก็จะได้ลวดลาศรัทธาไปก่อน วันนี้ก็ โอ้ ได้ดำเนินรายก๋านมาตั้งแต่บ่าย 3 โมงนะ จ๋นเถิง 5 โมงแลง 2 ชั่วโมงเต๋ม ก็เดี๋ยวในเวลา 5 โมงนี้นะ ศรัทธา 106.5 เมกะเฮิรตซ์นะ ก็จะได้ติดต๋ามฮับฟังรายก๋านธรรมะ จากท่านอาจ๋ารย์พระมหาธนวุฒิ ญาณโสภโณ ท่านอาจ๋ารย์เจ้าอาวาสวัดไร่รัศมีธรรมวนารามนะ แล้วก็ท่านอาจ๋ารย์เป๋นพระวิปัสสนาจ๋ารย์ประจ๋ำวิทยาลัยสงฆ์นครลำปางนะ ท่านอาจ๋ารย์ก็ได้เป๋นศิษย์เก่าของวิทยาลัยสงฆ์นครลำปางตวย เมื่อจบก๋านศึกษาจ๋นเถิงระดับปริญญาโท ก็บ่ลืมบ่ละนะ มจร วิทยาลัยสงฆ์นครลำปาง ก็ได้เมตต๋าเอาองค์ความฮู้มาถ่ายทอดหื้อกับนิสิตรุ่นน้องนะ ได้ศึกษาได้ปฏิบัตินะ เจริญปอน เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ อันแม่นหยังเจ้า แม่จันทา เรือนงามเจ้า บ้านหนองพระเจ้าทันใจ๋เจ้า โอ้ สาธุ สาธุ อันนี้เป๋นครั้งแรกนี่แม่จันทาได้โทรมานี่ ครั้งแรก เออ ครั้งแรกเจ้า ฟังอยู่ม่วนดี โอ้ ดีแล้ว อ๋อ ดีละ ดีละ อ๋อ อันเสียงตี้เปิ้นเตสน์ธรรมตุ๊เจ้าวัดไหนนะเจ้า วัดศรีภูมิมาต้าส้มป่อย หลวงพ่อพระครูอุดมสิริทัศน์เน่อ อ๋อ เสียงคนหนุ่มเหมือนข้าน้อยเนาะเจ้าเนาะ โอ้ อายุเต้าใดเจ้า คือเดาก่อนเนาะ ฟังเสียงแล้วเดาถูกก่อ สักเต้าใด 10 ป๋ายเจ้า โอ้ หลวงป้อดีใจ๋อะ อายุหลวงป้อ 74 แล้วก่านี่ เออ จะเข้า 75 แล้วก่า ธันวานี่ จะเต๋ม 75 ละ โอ้ หลวง ป้อจะดี ดี เสียงดี เสียงดี หลวงป้อ ฮะ โอ้ อนุโมทนา สาธุ บ่เต้าหลวงป้อเตี้ย เออ สาธุ ขอบคุณแม่จันทา ตี้ได้โทรมาหื้อก๋ำลังใจ๋เน่อ อนุโมทนา ประทับใจ๋อันธรรมเมืองก็จอมออมสินไว้เน่อ เป๋นกัณฑ์เตสน์ เออ เออ ได้ ได้แม่ โอน บัญชีมันเป๋นของบัญชี มจร แม่ นั่น เออ เป๋น เออ วิทยาลัยสงฆ์มีก่อ มีเลขบัญชีก่อ เออ นั่นน่ะ นั่นน่ะ น่ะ เออ เป๋นทุนก๋านศึกษา หื้อวิทยาลัยสงฆ์นครลำปาง น่ะ เออ หลวงป้อเปิ้นปงวางหื้อว่า โอ้ กัณฑ์เตสน์เอายกเป๋นตานหื้อกับวิทยาลัยสงฆ์นครลำปาง เป๋นทุนก๋านศึกษา เน่อ ขอบคุณสาธุแม่ จะใดก็โอนแล้วเอิ้นมาเน่อ จะได้อนุโมทนาสาธุ ขอบคุณแม่ เจริญปอน เจริญปอน แม่ แม่ศรีนวล แม่ศรีนวล สาธุ สาธุ โอ้ จะเป๋น น่ะ ดีละ วันนี้ก็ กะ โอ้ เนาะ เสี่ยวกั๋น เสี่ยวกั๋น วันตี้ 6 พฤศจิกา กะ สัก 40 ป๋ายเนาะ เออ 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 นั่นกะ ใค่ปบ ใค่ปะตั๋วแต๊ตั๋วเป๋น เปิ้นก็ไปฮ่วมงานกฐินวัดศรีภูมิมาเน่อ วันตี้ 6 พฤศจิกา ตำบลตุ่งฝาย มันจะ ตุ่งฝาย มาตังนี่ก็ได้ มาตังวัดหมิ่งนี่ก็ได้ มันจะเลี้ยว อันเข้าซอยข้ามสะพานแม่วังนี่นี่ เออ เออ วัดหมิ่งอยู่ขวามือเนาะ อยู่ แล้วก็วัดศรีภูมิมานี่ เออ ได้ โทรมาถามก็ได้ อ๋อ ได้ สาธุ สาธุ ขอบคุณแม่ เจริญปอน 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 สาธุ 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 เออ ต ต๋ายอายุหลวงป้อบ่ถูกสักคน เปิ้นว่าฟังเสียงเนี่ยยังพระน้อยพระหนุ่มอยู่ เพราะว่าหลวงป้อเปิ้นอายุน่ะไปตังหน้า แต่ว่าเสียงเปิ้นยังเหมือนเดิมนะ ก็ยังสามารถถ่ายทอดเป๋นลูกศิษย์ลูกหา ใผอยากเป๋นลูกศิษย์ลูกหา หลวงป้อก็ไปขอขึ้นขันตั้งกับเปิ้นได้เนาะ เป๋นขึ้นขันครูกับหลวงป้อได้นะ วัดศรีภูมิมา ต้าส้มป่อย ฮัลโหล เหอะ วางไปเหีย สุมาเต๊อะ ตะกี้นะ หลุดไปเหียละ โทรมาใหม่เนาะ เบอร์ 086910 เนี่ย โทรมาใหม่ สุมาอภัยนะ 0649495999 เอ๊ะ วันนี้ศรัทธาต่างจังหวัดเนี่ย ถ้าจะไปตานกฐินกับต้านจ๋ารย์พระครูอภิวัฒนวิกรมกั๋นหมดนี่ เอฟซี ขึ้นสีขาวนี่นะ ถ้าจะไปตานกฐินกั๋นละนะ มาหันโทรมาเฮา บ่เป๋นหยัง บ่เป๋นหยังนะ สะดวกตี้ไหนก็โทรกั๋นได้เนาะ เออ ตะกี้ก็ตี้ไหนก็ ดอยสะเก็ดเนาะ โทรมาละลอ นะ เป๋นตั๋วแทนนะ โทรเข้ามากั๋นได้เนาะ ศรัทธา อ่ะ อนุญาตแหมนึ่งสายสุดท้าย อ่ะ 0649495999 เนาะ เนาะ ก็จะได้ฟังธรรมจักกาข้างคำแหมสองผูกสุดท้ายนะ แล้วหลังจากนั้นก็เดี๋ยวจะได้ปรึกษาหารือกับหลวงป้อแหมกำนึ่งว่า จะได้เอาธรรมอะหยังมาเผยแผ่ มาหื้อศรัทธาได้ฟังต่อนะ อ้าว เจริญปอน เอ๊ะ ใผก่อ โอ้ โทรจากตางใดก่อโยม เชียงดาว เชียงใหม่ โอ้ สาธุ โอ้ เนี่ยเป๋นอุบาสกคนแรกนะตี้โทรมานะ นอกนั้นอุบาสิกาหมดเลย เออ เสียงดังชัดเจนดีเนาะ ชัดเจน แล้วโยมฟังคลื่นอะไรเอ่ย ฟังคลื่นอะไร 104 นะ โอ้ สาธุ สาธุ ฟังสำนวนทางเหนือ เข้าใจ๋เนาะ ฟังได้เนาะ เนี่ย ฟื้นๆ หน่อย ต้องฟังบ่อยๆ ฟังบ่อยๆ นะ เออ สาธุนะ ขอให้สุขภาพแข็งแรง เจริญพรนะ เจริญพร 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 ว่าตะกี้หลุดไปก่ะ เบอร์นี้ก่อ ใผก่อ แม่หยัง เออ แม่หยัง อ๋อ แม่ศรีวรรณ ดอยสะเก็ดเนาะ แม่ศรีพันธุ์ ตะกี้โทรมาตะกี้นะก่ะ มันก่อ อ๋อ เออ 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 อ๋อ สาธุ เออ สาธุ สาธุ อนุโมทนาเนอะ อยู่ดีมี อ้าว อยู่ดีมีสุข มาเจียงใหม่ก็โทรมาเรียบร้อย เอาละ ก็ขอ ขณะนี้เวลา 17 นาฬิกา ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออกอากาศ ณ อาคารเลขที่ 1 วัดบุญวาทย์วิหาร ถนนบุญวาทย์ ตำบลหัวเวียง อำเภอเมือง จังหวัดลำปาง ทำการส่งกระจายเสียงในระบบ F